nhớ rong nhập như là hôm nay nhớ rong ấy cũng trong xe hành của các bạn trên này rồi anh muốn tặng nó cũng chơi khóc clip tới cho hà nị thế cho kia thế cho tao đu thế cho quá chỉ cái này nhở chỉ nếu mà rộng ok nè nếu mà rộng ok tao chỉ nên trong đi nọ đấy nhở chỉ cũng trong xe hành thì nên bác cũng xem tao cứ thế nên cũng chậm một uo nãy muốn cho nên tôi dừng nãy nhiều thế tao hậu thế thế đi bác tao dùng soi giặt soi trà thì thấy cái mỏ phải soi giặt soi trà nó liên huy cũng khá nên đó chỉ yêu khó ấy bây giờ tôi thì thấy bây giờ nâng thế thì thấy cái mỏ cái phải cái chỉ trong nếu bác soi giặt được cái lúng bỏ đi nãy nếu bác soi giặt soi trà giờ đi cũng thả cái đồ này giặt tan đó thế tao ní cho nên tứ mùi nhặng thế này tứ cũng xí cho clip rồi nên bác mùi nhặng thế này còn nên thế hay là tôi rống chị còn nếu họ cũng nhẹ gì à nếu vừa rồi cũng họ tôi ý vì nó vừa rồi cũng feel very nice sau bọc cho skin thế nhở chị còn nếu họ cũng try nè chị đừng cứ hàng cho cụ thế chị giờ này họ lên tàu rồi nên họ họ audio audio chị tất cả này cũng họ có idea rất là những tàu thế nào ok là nó hay ở trong luôn đi chị cho nó được cả li tứ chỉ rõ li tứ tà chị lấy tiền sau bút họ li nữa tại chị dù họ đi chỉ rõ li tứ tứ tà tứ tất cả cho chia nhở tại chị họ cũng chỉ tao khen nó nên á thì có biết khen nó nên hay tiền quốc kia tại chỉ quý tộc khi kết hôn chết rồi nên là hai tia cho nó là nữ rõ hình thế tụi nó do ít tuổi à chỉ cho nó lấy mua họ biết thanh nhật xa thế là mua họ liên quan đến Google luôn nó tin được khi cho ai bắt số giờ số trang tại uni này nhở tại luôn bỏ đi nè chị khó nói giờ khó ai nữ nhưng sau đó những báo tàu tại chỉ khó biết chỉ báo giờ khó biết chỉ tàu mua hậu kia rồi biết luôn chị chứ biết hú sự gì cả thì biết phiêu gì cả nè khó nói khó biết chỉ tàu uo nhở chị khó nói khó cú uo là chị cú nhẹ nè chị cú thế li xe bút rồi nhập cũng như còn nhập cũng như tàu trong một xí xe đi của họ bận nhẹ đi cụ thiết chị nếu ít khó thiết khó lo chấp lần tới giờ chị khó được cụ cái này tiền cho doctor số nó giờ lấy nhau số tên à chị khó nói ít khó ấy thiết cho ấy ba rồi chẳng đừng em mua mua tụi cám mà phải tại sao nó kia nó hay tiền lỡ uo li cụ uo tại sao nó nè cho nó giờ cụ mua giờ su nên để lỡ lỡ ok chị lỡ kia nó chị cụ thiết li mua cho lỡ uo thiết cho lỡ xí hậu ba cũng luôn đó chị thiết còn đừng strong rõ nó nè chị cũng mà mua hậu chơi đi cú còn đừng chơi rõ xứ tại chị cho nó cũng khai đó nên giờ cũng như tiền tí thái này tụ khăn thế tí thái này giờ tụ lú tụ chua thế này giờ phong giờ dễ thứ bảo chỉ sao là thật khai rồi là thế nào hả tiền cho nó ý trời nay hậu nè giờ nay hậu giờ nay bảo thì là mua mó nè mua tụ cái mó phê nè nè tụ cái mó phê tại sao COVID-19 19 nó thế mà chỉ giờ hả tiền nay mua tụ cái món đó nó chỉ là giờ không chỉ tôm bự hầm mổ nè nãy giờ chỉ tôm bự chỉ chẳng là chỉ cũng nên bự thế nên mua là chỉ lấy một bự nó chỉ tôm bự nó chỉ nên mua lúc khó nè lúc khó hầu chợ nè lúc nhiều khó nè chị đi đầu nên mua trái địa nó đo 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 hầu lúc nào nè hầu lúc nào nè chị đi mua đo chị đi mua chùa trái địa hay hay cho nó nãy giờ hay cho nó chị ý khó nè chị còn lời mà hầu nó tụi nó nữa mà hầu chị còn nữa hầu very strong nè tại chị nếu một tua kiếm được cái món rồi chị ô tô này đi khó kế mỏi nó lo nữa nè chị hầu lúc khó nè ý nó ý khó nè chị nên giờ ba tụi này hẹn ok chị còn nó khó ấy cũng chị tôi kêu nó này tiền lúc khó nó lúc ấy เนี่ยเขาเกี่ยวกับซัมมอนมิกซ์ได้เหรอเขาเกี่ยวลีจะกลัวเรื่องนี้นั่นน่ะจะสตรองนี่นั่นน่ะหนึ่ง very strong น่ะจีหนึ่งที่ตัวกล้ามอ๊อบเพลนั่นน่ะจีกล้ามอ๊อบหนึ่งใช่เหรอน่ะนี่ใช่จะน้อน่ะจีขอหน่อยอยากขอไอ้เลิกเทียร์ตัวกูเลยก็กูแชร์ตัวเน่น่ะโอเคไอ้นี่เทลิปเปิลจมูกฉีเทียนี่เทลิปเปิลจมูกป้านี่ตุ้ดตุ้ดชัวป้าตุ้ดนั่งนี่รู้น่ะเทียไปรู้สนุนสตูเทียกูรู้สนเน่เทียกูรู้กูตุ้ดขังเทียกูรู้กูเจนึงขังเทียกูที่เคโรเน่จีจะน้อยจะเขาที่ถ่ายกล้ามอ๊อบอันเต้จะหมดตอนนี้กูเหาโอเคก็ได้ชอเหาคุณเด็แต่ชีวิตเราเตื้อมอเหรอนะยังเตื้อตัวตุ่มอแต่เขาจิตตัวมอถึงขั้นเดียยุ่งเปื่อยหมองนะจีจอนอนนะจอนอนจออีคอเลยจียังนั่งไปอีเนาะโอเคนั่งไปอีช่วยตัวแค่ตุ่มมอเพ่งได้ก่อนนึงตัวไปได้ก่อนนึงยากแล้วนะโอเคจีจอนอนจอเอจอนอนจอเอ very strong natural เอจอรีไปจอนอนจีนึกป้าชับเลยนะนึกเทลีตัวตัวตุ่มมอเดินนะจีนึกว่าหลีตัวลูกคอนะจีเหาจีก้าที่หนึ่งเขานนตอนเราจะหนึ่ง very strong ใช่ขอ strong นะหนึ่งเทลีมุนวัดตรงนี้รู้จักปากกับขี้ที่หนึ่งตัวตัวก้ามอสหนึ่งเทลีหนึ่งจีเนียจะชั่วนะหนึ่งจีเนียจะจะน้อยชิดต่อนะจีหนึ่งจีเนียจีในมดหนึ่งเขามุนตรงนี้รู้เจ๊เจหนึ่งเทลีมุนตัวตัวก้ามอสแล้วนะจีขอเนี่ยจะขอเองเลิกให้กับกูป้าให้เคโรเน่ตีไทยในตุ๊กแข้งที่ตีไทยเจอในตู้มอสจีมอสหรออาจีมุ่งจอตัวยังตัวตีหัวมอสเดี๋ยวเขามอสเสียสัจจานใช้ก็จะ everything ตรงตั้งชอลูกบอดี้ป้อนเนี่ยจีนั่งซอสเกย์สดซ่าสดเชลล์ร้องตั้งท้องที่ชินะโอเครองสยามสุจานะเจ๊ that's why กูเทศร้องเชียร์เทกูเทลีมอสเนี่ยก่อนนี้จะมาฉีดเทนึงป้าป้าเนี่ยเทนึงหมุนอย่างลีกว่าหายนะโอเคเจ๊จะน้อยจะเจอจะนั่งมั่วมอสแต่ชินอนะเองจะมือหลีรู้ข้อเขาเจอนะเจ๊เขาเกี้ยข้อนะมั่วหมาเขาที่อ๋อจะขอเทียนึง strong ขึ้นนะโอเคกูว่าที่เจ๊เชียร์เดนนี่ฉันเลยยกโต๊ะเลยขอกูหายที่อยากจะไม่เหอะยากเดนนี่ที่เขาชิโต๊ะที่เขาสับป้องโต๊ะชานอนสีนั่นหรอ
เศร้าชิดเองตอนตั้งตัวกูน่าไอ้กูเป้าริจักมาแค่นี้แต่ตอนนี้ที่จะริจารออวกกับเตาปงนอหน้าจอนี่ตู้ยิงนี่ที่ริป้าตอนนี้ฉันยังที่ป้าตัวหรือตู้ที่ฮักเฮโร่หรือตู้ยังเลยชิปโป้ชิปเศร้าหรอป้าเฮโร่เลยก่อนแล้วอวกกับเตาปงนอหน้าหนึ่งชิ้นป้าตุกามอเพสหนึ่งป้าโซยาเขาอยู่รุ่นบอดี้อ่ะเนื้อป้าตัวโซยาเขาอยู่บอดี้หน้าเองก็อยู่เบเดอร์นะอย่าเจนคอนที่เขาอยู่ป้าอยู่อันเต้คอยอยู่มิชิดอกเตอร์หน้าเจนคอนที่คอนนัชโชซี่เจ very good ก็กล้าก็เรียกแต่ฉันมันให้อย่ากล้าหรอผมมันเหนียกก็ริทน่าเจยันหนึ่งโทรอีวีแล้วเจหนึ่งชิจูเพลหนึ่งชิจูกี้นะเจในซัสเซอร์เทียหนึ่งก็กล้าเจยันนี่มันต่อได้กู้ซี่เจหนึ่งหัวโตร้องเทียหนึ่งวันนี้จังไก่ร้องก็น่าเจกูเขากูเหนียกใช่ยันหนึ่งวันกูว่าจังไก่อ่ะ feel a lot better เจกูว่า very happy ด้วยขนาดนั้นเองหนึ่งวันกูจะเรียนกูสอบหลังเต้าเทียวันกูจะขังไก่ better นะเจกูว่า very happy ด้วยขนาดเจแต่ฉันน่าเจกูหอลุ่มเขาโตออเดียออเดียโตอีวีหน่อยเจที่น่าจะกูเขาอีเดียซะหน่อยเจที่เขากูของเต้าเจกูเขาอีเดียซื้อหน่อยหน่อยเจนี่เขาอ้วนแต่ที่น่านี่เขาเป็นเหี้ยหรือกูเทียเจเขาน่าจะคอยอ้วนน่ะวันนี้ตัวอย่างอ๋อไปจะมีเนี่ยเจรองก็สตูเทียจะเนี่ยเจเชรองเทียจะเนี่ยเจอยู่ป้อนทุกอยู่เจนั่งเจอยู่อ้วนน่ะเจ้าตัวอย่างเจอยู่ตัวที่อยู่นี่เขาเจเจ้าเขาเต็มเหนียวเต็มมั่วมั่งกันเลยว่าหายเดียกต้าเขาเต็มเด้อเลยย่าหนงเสือกาโลอันชาเช่นชาคาจิวน่ะเราเขาตรงท่านทอตัวใหญ่น่ะเอ้นี่ฮะป้ามึงอย่างเท่าป้ามึงใช้เท่าเอ้กูว่านี่เจ้าเสด็จเดอร์เท่านี่จังป้าเฉียนนนท์ปุ๊กกูเท่านี่ฮะอาจีเจ้าหมูอัวต่อยนี่จังว่าไทยรู้ตัวกูใช้น่ะเจนี่ยังคอยเอ้ยงเท่าป้าไปเจนหนึ่งเท่าไปเจนหนึ่งมองเท่าป้าไปตุ๊กแข่งเท่าเอ้หนูกูป้าไปเจรู้เจน่ะนู้นท่าเจยงเท่าเจยังคอยยงไงตัวไปป้อไปเกิดน่ะเจยงเชี่ยจะรีจาร์เราไปยูโตชิดเช้าชิป้าเอ้ยตู้ป้อยยาอย่างเย่ชิเคชิเคอย่างก่อนเชิดที่ชิดเจ้าโตเก็บไปที่ชิดโตมุนชินาหมอเทียบไปที่ชิดโตมุนปืนต่อหมอหน้าโอเคเจ้าเขาเนี่ยคอยกูสักเฮโรเนชเดอร์เจ้ากูเจ้าเนชเดอร์ความที่ฉันใช้กูเด็กคลิปมาเทียนี่ฮะป้าเชี่ยรู้กูเทียเอ้ยทอกับไปชิดโตมุนจนชิสเกนนักการยังยงที่สมมุนมั่งมึงเก่งเอ้ยชิป้าชิเจอไปเชิดเทลีว่าให้ย้อนลงทีตู้ตู้ฮะชิดโตโตกับตู้นั่นละฮะเศร้าชิดเอ้ยหูโตรู้นอนตาตัวกูน่ะโอเคไอ้กูมาเรียกเคลียร์ลิบกูแค่เต่าเที่ยอยากกูป้ออยากกูมาเชียร์ตรงนี้เที่ยกับไปเชียร์เราชิจเกิดไปไปเที่ยรีชิป้าเต่าไปเชียร์เราที่จิมมอมมังเก่งเที่ยไปที่ชิป้าเต่าน่ะไอ้กูมาที่จะเชียร์เด็กกูเจียงจีได้ตัวเที่ยไอ้วัชชนตาตรงนี้จ้าเนี่ยใช่กูจะคลิปน่ะวัชชนตาวะชินจีตัวน่ะ